ক ক আছে কবুতর। খ খ আছে খরগোশ। গ গ আছে গমলা। ঘ ঘ আছে ঘর। আঙ্গা খালি। চ চ আছে চামচ। ছ ছ আছে ছাত্রী। জ জ আছে জাহাজ। ঝ ঝ আছে ঝান্ডা। ইয়া খালি। ট ট আছে টমাটর। ঠ ঠ আছে ঠটেরা। ড ড আছে ডমরু। ঢ ঢ আছে ঢাকান। আরা খালি। ত ত আছে তাকিয়া। থ থ আছে থার্মাস। দ দ আছে দরওয়াজা। ধ ধ আছে ধান। ন ন আছে নল। প প আছে पंखा। फ फ से फावड़ा। ब ब से बर्तन। भ भ से भालू। म म से मोटर। या से यज्ञ। र र से रथ। ल ल से लाडू। ब ब से बक। श श से शेर। स स से शॉटगन। स स से सपेरा। ह ह से हाथी। ख ख से क्षत्रिय। त्रिय त्रिय से त्रिशूल। य य से ज्ञानी।